หวัดดีเจ้า ป้อแม่ปี้น้องอำเภอพานและจังหวัดใก้เคียงทุกๆ ท่าน วันนี้น้องจานินกับน้องข้าวหอม จะปาทุกๆ ท่านไปชมตี้วัดร่องลอเจ้า แต่ว่าก่อนอื่นเพื่อเป๋นก๋านป้องกั๋นเชื้อไวรัสโควิด-19 ขอความร่วมมือทุกๆ ท่านสวมหน้ากากอนามัยกั๋นตวยนะเจ้า ยินดีต้อนฮับเจ้า ก่อนอื่นขอแวะถ่ายฮูปมุมงามๆ มุมนึ่งของวัด ตกแต่งด้วยจ้องเมืองงามๆ หลากสีสัน ดูงามต๋าขนาดเจ้า บริเวณใก้เคียงจะมีหอคำหลวง และมีจ๊างกู่ตั้งตรงหน้า ดูสง่างาม เหมือนมีจีวิตจริงเลยเจ้า วัดร่องลอด เป๋นวัดตั๋วอย่างวัดนึ่งของอำเภอพาน ตี้เป๋นแหล่งเฮียนฮู้ตางวัฒนธรรม โบราณสถาน จัดตั้งศูนย์ก๋านเฮียนฮู้วิถีจีวิตแบบภูมิปัญญาล้านนา เป๋นก๋านอนุรักษ์วัฒนธรรม จารีตประเพณีดั้งเดิมหื้อคงไว้ ลักษณะเด่นของวัดร่องลอด คือพิพิธภัณฑ์บ้านโบราณ เป๋นตี้เก็บสะสมเครื่องมือ เครื่องใจ๊ รูปภาพคนโบราณไว้ภายในบ้าน อนุรักษ์ไว้หื้อลูกหลานได้ศึกษาเฮียนฮู้ สืบสานรุ่นต่อรุ่นสืบไปเจ้า ทำหื้อได้หันก๋านดำรงจีวิตของคนสมัยโบราณบ่าเก่าแหมตวยเจ้า บ้านโบราณมีทั้งหมดสามหลังเจ้า อีกทั้งยังมีสถาปัตยกรรมแบบล้านนา ผามซอ ผามแห่ หอคำหลวง รถถีบสามล้อ กี่กระตุกผ้า โดยมีจาวบ้านร่องลอดมาทอผ้าซิ่น เป๋นผ้าซิ่นตี้ทอออกมางดงามแต๊ๆ เจ้า มีแหมหลายมุมตี้ท่านสามารถชมและถ่ายรูปได้เจ้า วัดเป๋นศูนย์ฮวมยึดเหนี่ยวจิตใจ๋ของพุทธศาสนิกชน ซึ่งตางวัดร่องลอดก็เป๋นวัดนึ่งตี้มีศูนย์จ้วยเหลือผู้ยากไร้ ฮ้องว่าศูนย์สังฆทานต่อบุญเจ้า สาธุ ทุกวันจะมีกาดหน้าวัด จัดขึ้นเพื่อส่งเสริมรายได้หื้อชุมชนนำผลิตภัณฑ์ปื้นบ้าน ของกิ๋น ของใจ๊ และร้านกาแฟหน้าวัด ทุกวันอาทิตย์จะมีก๋านแสดงฟ้อนรำจากน้องๆ บ้านรักรำไทย และก๋านฮ้องเพลงกำเมือง จากน้องจานิน และศิลปินอั๋นล้านนาตวยเจ้า วันตี้ 18 ธันวา เถิง 1 มกรานี้ มีมหกรรมดอกไม้อาเซียน จัดขึ้นตี้วัดร่องลอดแห่งนี้ เจิญจวนป้อแม่ปี้น้อง ลุงป้าน้าอา ทุกๆ ท่าน มาแอ่วมากอยกั๋นนักๆ เน่อเจ้า ตางวัดมีมาตรก๋านก๋านป้องกั๋นโควิด-19 เปื้อหื้อทุกๆ ท่าน แอ่วอย่างปลอดภัย ไร้โควิด มาแอ่วกั๋นนักๆ เน่อเจ้า ตี้วัดร่องลอดเจ้า